กรมเนกาปีประธานซาเตอร์จำนัดการบรรทอนระบบลุกในเยอรมันไทยฮุนแสนได้บัญชีกรมหุ่นระบบหอกยาทมทมบัญชุบการชูชายไพรเชอร์ในดอมบอลพรมตามัยท่าจีเจจมเนียมวยสำหรับไก่กาปีสำบัดไพรเชอร์ได้เซซักนองดอมบอลพรมตามัยจีตีตังสุดซัดไพรมวยในขนมแคตตาเกาการปิดเงียบเด็ดลูกคนแสนบันเจงซาประยับเบอร์ปรับสาธารณชนกลุ่มรวมกับอภิวัตเนียนเนียในดับบอลพรมตามหมายตรายไต่บังชกหากรมหุ่นไอกระชนได้บันชูชายได้ไพร์เตรียดดันแบมเชยหลังเวงดำนาคะแนนสกัดได้เตรียอจำปูสกัดได้สำหรับจัดระบบลูกนิยรมันตรายหุ่นแสนสกามชนการปิดปฏิฐานสำแดงการขอจัดในการบัดบังไพร์เชยหนึ่งบันเตรียมเตียรถหนึ่งกรมหุ่นได้ชูชายได้ไพร์จังนู้บังฮันตุมนู้ขอเตร์ได้เตรียฟื้นยังนะที่เนียธาดับบอลได้บันเรื่องการกับบังพลายไพร์เชยเตรียมเมียนดามเชยดอกเป็นหลังเวงประเทศการปฏิภาณสลายเชื้อนังโตสูมาเตในสมาคมมัดดันยุบชนกัมพูชีลูกแข่งกำห้องในเยธาการรวมคะแนนระบบประชีพปวดบานเฟอร์ลูกในเยอรมันไทยฮุนแสนเฟอร์การสำหรับจัดมวยดอกเตรมเตยเชียร์ดาวบรรจบรอกลุ่มรุกอภิวัตแตงอ๋อในดับบอลพนมตามายบอลไตลูกติดตัวสมัยลูกเลนนาวัตระมาจากกรมหุ่นเลนนาวัตระได้ระเบิดข้างจุดนวลอัจฉริยะตรอปนังเนปเปียพร้อมเซนเตียเตรดามดามเชยลังเวงนังเตรมือไทยดามเชยแตงนุระหดดอกทมជារួមខ្ញុំសាទរហើយនឹងចង់ឲ្យរដ្ឋាភិបាលមេត្តាអនុវត្តឲ្យបានខ្ជាប់ខ្ជួននៅគោលការណ៍តម្លាភាពការពិគ្រោះជាមុនអាចរវាងពលរដ្ឋនៅគ្រប់ទិសទីនិងភាគីពាក់ព័ន្ធដើម្បីកុំឲ្យមានបញ្ហាប្រឈមនេះបន្ថែមពីនេះលោកស្នើឲ្យលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនពិនិត្យមើលនិងដោះស្រាយបញ្ហាប្រឈមក្នុងតំបន់ងាយរងគ្រោះផ្សេងទៀតផងដែរយើងសង្ឃឹមថាអន្តរាគមឆ្លើយតបជាមួយនឹងកង្វល់របស់ប្រជាពលរដ្ឋនេះនឹងកើតមានឡើងហើយជាពិសេសស្ថានភាពព្រៃឈើដែលកំពុងប្រឈមដូចជាតំបន់ព្រៃឡង់ព្រៃវរការនិងតំបន់ផ្សេងការពារផ្សេងទៀតហ្នឹងក៏គួរតែមានការសិក្សាឡើងវិញដែរហើយជាពិសេសក៏សនុំពរទៅដល់អាជ្ញាធរមូលដ្ឋាននៅក្នុងខេត្តកំពង់ស្ពឺហើយនឹងលោកនាយរដ្ឋមន្ត្រីដែរមេត្តាពិនិត្យមើលនៅក្នុងព្រៃលោកតាធម្មជាតិនៅក្នុងស្រុកបារាលផងបាទគឺយើងឃើញថាក្រមតិហ៊ានដែលទទួលបានអនុប្រយោគនៅទីនោះគឺតែងតែគម្រាមកំហែងដែលប្រើអាវុធប្រើកំភ្លើងទៅលើសហគមន៍និងប្រជាពលរដ្ឋរហូតដល់មានការប្រើប្រាស់អំពើហិង្សាជាដើមសកម្មជនក្រុងខ្មែរថាវរៈអ្នកស្រីឈិនដារាវីយល់ថាការអភិវឌ្ឍលើទីតាំងទ្រព្យសម្បត្តិរដ្ឋដោយមិនបានធ្វើប្រជាមតិជាមុននិងមិនបង្ហាញផែនការមេនៃដំណើរការអភិវឌ្ឍនោះឆ្លោះបញ្ចាំងឲ្យឃើញពីកង្វះដំណាភាពក្នុងគម្រោងអភិវឌ្ឍដែលធ្វើឲ្យមានផលប៉ះពាល់ដល់ប្រយោជន៍សាធារណៈនិងទទួលរងការរិះគន់ក្នុងតំបន់នេះជាឧទាហរណ៍សម្រាប់រឿងផ្សេងផ្សេងមុននឹងរដ្ឋាភិបាលសម្រេចចិត្តក្នុងការកាប់ឬក៏អភិវឌ្ឍតំបន់ណាមួយដែលជាសម្បត្តិរដ្ឋត្រូវតែសិក្សាឲ្យបានស៊ីជម្រៅពីបញ្ហាប្រឈមនិងជុំវិញនៃរាល់បញ្ហាដែលមាននៅក្នុងនោះកាលពីសប្តាហ៍មុនគេឃើញមានការជួញឆាយយ៉ាងសកម្មនិងខ្លាំងក្លានៅក្នុងតំបន់ព្រៃឈើភ្នំតាម៉ៅបន្ទាប់ពីរដ្ឋបាលព្រៃឈើភ្នំតាម៉ៅនោះឲ្យទៅក្រុមហ៊ុនរបស់អង្គការធំៗមួយចំនួនដូចជាអង្គការលេងនវត្រានិងក្រុមហ៊ុនខុនសៀនិងអ្នកពាក់ព័ន្ធផ្សេងទៀតដើម្បីបើកផ្លូវឲ្យមានការអភិវឌ្ឍការនេះនាំឲ្យប្រជាពលរដ្ឋនិងអ្នកការពារបរិស្ថានបញ្ចេញប្រតិកម្មតាមប្រព័ន្ធទំនាក់ទំនងសង្គមជាបន្តបន្ទាប់ហើយបានធ្វើយុទ្ធនាការផ្សេងផ្សេងសុំឲ្យរដ្ឋនិងក្រុមហ៊ុនបញ្ឈប់ការកាប់បំផ្លាញព្រៃឈើនៅក្នុងតំបន់នោះបន្តទៀតក្រោយមានប្រតិកម្មបែបនេះលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនប្រកាសនឹងបញ្ជាឲ្យបញ្ឈប់ជាបន្ទាន់សកម្មភាពឈូសឆាយព្រៃបន្តទៀតនិងសម្រេចលុបចោលទាំងស្រុងនូវការដោះដូរនិងអភិវឌ្ឍនៅតំបន់ភ្នំតាម៉ៅនោះលោកហ៊ុនសែនបានប្រកាសតាមទំព័រ Facebook ផ្លូវការរបស់លោកកាលពីថ្ងៃអាទិត្យទី7ខែសីហាថាទី1លុបចោលទាំងអស់នៅរាល់ការអនុញ្ញាតឲ្យធ្វើការដោះដូរនិងអភិវឌ្ឍទី2រក្សាទុកដីនិងព្រៃនៅជុំវិញសួនសត្វភ្នំតាម៉ៅជាដីដែលត្រូវការពារនិងអភិរក្សដោយក្រសួងកសិកម្មទី3ក្រុមហ៊ុនដែលបានឈូសឆាយត្រូវបញ្ឈប់សកម្មភាពនិងត្រូវដាំដើមឈើឡើងវិញលើដីដែលបានឈូសឆាយតែតន្តំបានដីព្រៃភ្នំតាម៉ៅនេះសារព័ត៌មានសម្លេងប្រជាធិបតេយ្យ VOD កាលពីសប្តាហ៍មុនបានចេញផ្សាយសេចក្តីរាយការណ៍មួយបង្ហាញថាក្រុមហ៊ុនលេងនវត្រាទទួលដីធំជាងគេដែលគ្រោងជួសព្រៃតំបន់ភ្នំតាម៉ៅក្នុងទំហំប្រមាណ 1,500 ហិកតាហើយផ្ទៃដីទំហំ500ហិកតានៅតំបន់ភ្នំតាម៉ៅដែលគ្រប់គ្រងដោយរដ្ឋបាលព្រៃឈើនិងត្រូវផ្ទេរទៅជាកម្មសិទ្ធិឯកជនដោយមិនបានបញ្ជាក់ពីទីតាំងឬម្ចាស់កម្មសិទ្ធិឡើយចំណែកផ្ទៃដី700ហិកតាផ្សេងទៀតត្រូវបានស្នើសុំដោយក្រុមហ៊ុន TP Moral Group ដែលជារបស់អង្គការខុនសៀVOA មិនអាចតាមសុំការអត្ថាធិប្បាយពីលោកលេងនវត្រានិងលោកខុនសៀបានទេតាមរយៈទូរស័ព្ទនៅថ្ងៃច័ន្ទនេះប៉ុន្តែលោកលេងនវត្រាបានបង្ហោះសារនៅលើគណនី Facebook ផ្ទាល់ខ្លួនរបស់លោកកាលពីថ្ងៃទី7ខែសីហាដោយគាំទ្របទបញ្ជារបស់លោកនាយករដ្ឋមន្ត្រីនិងបានអំពាវនាវឲ្យប្រជាពលរដ្ឋចូលរួមដាំដើមឈើនៅកន្លែងដែលបានឈូសឆាយលោកលើកឡើងនៅក្នុងន័យដើមថាខ្ញុំគាំទ្ររដ្ឋាភិបាលលោកសេចក្តីជូនដំណឹងតំបន់ភ្នំតាម៉ៅទាំងអស់ហើយបងប្អូនដែលស្រឡាញ់កូនឈើអាចមកដាំកូនឈើជាមួយខ្ញុំ VOA មិនតរអាចសុំការអត្ថាធិប្បាយពីអគ្គនាយករដ្ឋបាលព្រៃឈើលោកកែវអូម៉ាលីនិងរដ្ឋមន្ត្រីក្រសួងកសិកម្មលោកវិសាខុនបាននៅឡើយទេតាមប្រព័ន្ធទូរស័ព្ទ
สกามาจนปฏิฐานลุกทนรัฐะจังคืนนำลาพิบในเปรมกาอาภิวัตนามวยได้เตรียมประดับปอร์เมียนไอประพรมสับสายนำประเชียปูรัฐบันดังลือได้ขมิ้นกาเหลียบังลูกอัมเปียววันเหนียวไอประเชียปูรัฐขมายเตรียมเห็นบัญชัยมัตเตยุบอลนำทวีสกามาเพิบโชรวมการเงินสังคมเนียนี้โดยปัญหาประเชื้อพร้อมตามายนีสโลเปจีมือคณิตได้แนนโยบายในขณะปะกลายรัฐบาลมวยจำนวนบานทลายดิกุลการบำเพ็ญประเชื้อในดับบอลพร้อมตามายลูกยายปัญญรัตน์ประธานคณะปะการพิจารณายมเลือกลางเลือกเฟซบุ๊กตัวคลุนระบอบโลกในทางไอจันนี้น้องในดามท่ายังในแต่ชงอลทานในการพิจิตรมินซัดไพรพนมไพรเชอร์สมอตตุนเลบังบัวเตสเพียบทอมเชียเจจรันมาดัดกอเกมันกัดกูอัพเพรียอัพเพวาประกอบดาวเชียร์เพียบดาวคนใจยังจำนวนคร้อยให้ได้ไปเกณฑ์น้องคนในบังพลังให้ออกโลกออกงะกับฮับปันได้เนี่ยบังพลังคลาโนเมนลอยลานสัมบัติโฮเฮจังเมนบ้านมันเชจแอดเกบังพลังในสต็อกขมายรวยให้เกณฑ์น้องคนนี้ปะปุกรูซาแต่กำซานในบอร์ดเตรักดับบอลทอมเชียปาริธานไพรเชอร์บังบัวซาตุมเนปเตอร์เวนโปรเทียนคณะกรรมการในยุทธในคณะปะประชาธิปไตยมูลฐานลูกยังสังกมะประวิเอเจียซาตามประปอนเตเลกรามท้ารัฐบาลนังกรมหุ่นเตรียมตัวคอตรีโครงการดั้มนังไทยตอนไปเชื่อต่างนู้หลังเวงการสำรวจจัดกรมรงระเบียบนี้เตรียมการปิดกระยุบบอลจมูกเพื่อเปียป้อนโดยเชื่อประชีพปูรัฐมูลฐานอัญญาเทอมูลฐานองค์การสังคมซีเวิลโดยทราบชัวร์จมูกแผ่นกาเมย์ยังน่าก็ด้อยแนะนำเพื่อรัฐบาลกัมพูชีลูกไพศิพานทลายท้าการสำรวจกันลองเมื่อเอากรมหุ่นไอเกจชนทเวกาอภิวัตในดับบอลพรมตามมาคือมันคอนิเตวิตีฉบับนังมันจำบัตรเฟอร์ประชีมาเตนุเตโดยกระทรวงเปียป้อนบานสักสามปีพับปะปอปฏิฐานนังปะปอเสร็จกันโดยรอดหายมันต้องประดับเพลิงเขียวไอเมสการมาเพียบอะพีวอดโดยเฉพาะช่วงก้าวเชียงอันวอดฉบับกับปีท้ายเบียร์ที่หนึ่งแค่เอกาจังบาลบอบปิจิปรวดโดยเฉพาะเมียนกาสำรอบสำรูนตึกเป็นในตามระยะอยู่บ่ายใส่ให้โดยย้ายบันสำหรับในยุโรปไปนั่งลงสำรวจจะตามกำหนดนโยบายตัวเองไปตามวิธีวิธีคืออันนี้เขาถือมาเมื่อตอนเป็นนี้กิมมันตอนดังฉบับในลายเตท้าได้เพรดาชูชายนุมินตุมฮมปนน้าในลายเตกูเป็นเจ้าท้าการปิดไงตีบุญใครใส่ฮะฉน้ำปีปอนอภัยปีนี้รัฐบาลเผชิญในกระทรวงเกษตรกรรมลูกค้าประมาณหนึ่งเลสัตบานเจนสกเดย์ประกาศปอร์เมียนมุ้ยโดยอาอังท้าการกัดได้ในดับบอลพนมตะมั้งเอากรมชุมนุมได้เกิดดังท้าจีเนวินยุกน้องจุ่มนวลอาจารย์ลนัทรอบนู้คือดาวซาเตะได้นุชเจอประเภทได้สัตดามชุดดอลุดล้อมันเซลอ้อหาสัตชูเปรย์เจนยักยอบเชนบอกว่าพลันดำน้ำประเชี่ยวปวดรีการปิดเดตในพนมเปิ้ลยมล้อเล็บVOA